저희 집엔 페퍼라는 보더콜리가 있어요. 보더콜리는 모든 견종 중 지능이 가장 높은 견종인데요. 혹시 똑똑하면 키우기 쉽겠다고 생각하셨나요? 오히려 그 반대예요. 일단 보더콜리는 눈치가 빨라요. 제가 앉아서 공만 던져주는 등 성의 없이 놀아주면 바로 눈치채고 흥미를 잃어버려요. 그래서 공놀이를 할 때도 언제나 하이톤의 목소리, 함께 달리기, 잡기놀이, 터그놀이 등을 함께 해야 해요. 그리고 매일 같은 활동을 하면 질려해요. 보더콜리는 운동뿐만 아니라 정신적 자극까지 충족시켜줘야 해서 매일 다른 코스로 산책하고, 산책하다가도 간식으로 훈련하고, 매일 노즈워크를 만들어주는 등의 노력이 필요해요. 이외에도 다른 강아지의 나쁜 행동을 순식간에 습득하거나 두뇌가 예민해 큰 소리에 예민한 모습을 보이는 등 오히려 좋은 머리 때문에 키우기 힘든 점이 많아요. 가끔은 얘가 나보다 더 똑똑한 것 같기도. 어쨌든 오늘도 결론은 보더콜리 키우지 마세요.